តបដ្ឋំមុននឹងសម្ដែងថ្លែងនៅព្រះសធម្មពិសេសទេសនានៅក្នុងវេលាគ្រាឱកាសនេះទូលព្រះបង្គំខ្ញុំប្រកាសករុណាអាត្មាភាពទាំងពីរអង្គសូមថ្វាយនៅព្រះពរប្រគេនពរនិងជូនពរទាំងឡាយ4ប្រការគឺអាយុ1វណ្ណៈ2សុខៈ3ពលៈ4វត្តហន្តោបច្ចោចម្រុងចម្រើនកើតកើតមានដល់ប្រថេរានុថេរៈគ្រប់ព្រះអង្គព្រមទាំងលោកតាលោកយាយញាតិញោមពុទ្ធបរិស័ទទាំងអស់ជាពិសេសលោកអ្នកម្ចាស់ផ្ដើមទានសម័យផ្ដើមបុណ្យកំបីគ្នាคลายទៅជាបការៈដល់ទីឡើយហើយនៅក្នុងវេលាឱកាសនេះទៀតចោលអង្គខ្ញុំកណាថ្មាភិបទាំងពីរអង្គបានទទួលនៅភិរៈភ្នាក់ងារជាអ្នកសម្ដែងថ្លែងនៅព្រះសធម្មពិសេសទេសនាតែមុនសម្ដែងក្នុងឱកាសនេះសូមធ្វើការអធិស្ឋានអភ័យទោសអំពីសំណាក់នៃញាតិញោមពុទ្ធបរិស័ទទាំងអស់ក្រែងលោណាសម្ដែងទៅមានការខុសស្គាំងឆ្គងដោយអចេតនាណាមួយដោយសារតែការមិនដឹងមិនយល់នៅរាល់កិច្ចការរាក់ជ្រៅទំនៀមទម្លាប់ប្រពៃនេះស្រុកនេះភូមិនេះដូច្នេះហើយក៏សូមអធិស្ឋានដោយសេចក្តីអនុគ្រោះលោណាសូមអនុមោទនីនមោតស្សភគ្គវតោអរហតោសម្មាសម្ពុទ្ធាសានមោតស្សភគ្គវតោអរហតោសម្មាសម្ពុទ្ធាសាអ្នកមូតាសភគ្គវតោអរហតោសម្មាសម្ពុទ្ធាសាអ្នកមត្ថុរតនតយាសខ្ញុំប្រងចាស់សូមលើកកំបងអញ្ជលីហត្ថពីថ្វាយបង្គំចំពោះគុណនៃបត្រៃរតបានដល់គុណនៃប្រពុទ្ធរតគុណនៃប្រធម្មរតនិងគុណនៃប្រសង្ករតដោយសេចក្តីសង្ខេបរតនតយាសានុភាវេនៈដោយអានុភាពដែលកើតឡើងមកអំពីបទនមស្ការមកប៉ុណ្ណេះអេតេនសច្ចវច្ចេនវុទ្ធិហន្តុសប្បទាក៏សូមឲ្យសិរីសួស្តីសុភមង្គលវិបលសុខគ្រប់ប្រការមហាប្រសើរចូលកើតកើនចម្រើនមានដល់ប្រគុណម្ចាស់ញាតិញោមពុទ្ធបរិស័ទទាំងអស់កំបីឃ្លាតឆ្លាយទៅជាបការៈដ៏ទីឡើយហើយនៅក្នុងវេលាឱកាសនេះទៀតសោតអាត្មាទាំងពីរអង្គក៏សូមសម្ដែងនៅសន្តានចិត្តរាប់អានដល់ជ្រាលជ្រៅចំពោះលោកអ្នកម្ចាស់ផ្ដើមទានសម័យផ្ដើមបុណ្យព្រមទាំងលោកតាលោកយាយញាតិញោមពុទ្ធបរិស័ទទាំងអស់ដែលបានប្រព្រឹត្តធ្វើបុណ្យនៅក្នុងភូមិអណ្ដូងដៃឃុំព្រែកក្រវៅស្រុកកោះមាសខេត្តកំពង់ចាមនៅក្នុងវេលាគ្រានេះដូច្នេះហើយនៅក្នុងវេលាគ្រាឱកាសនេះនឹងរតនីយកនៅបធម៌មកសម្ដែងចែកជូនដល់លោកតាលោកយាយញាតិញោមពុទ្ធបរិស័ទជាទីស្ដាប់តទៅប៉ុន្តែវាតោះតែក្នុងថ្ងៃនេះធម្មកថាមានដល់ទៅ2អង្គហើយចឹងបើសិនជាអាត្មាសម្ដែងតែម្អងឯងបើទៅខ្លាចដល់ព្រះអង្គខាងនោះនឹងអស់ញាតិញោមអ្នកស្ដាប់ហើយបើសិនជាឲ្យលោកព្រះអង្គខាងនោះសម្ដែងមុននេះចាំអាត្មាខ្លែកញាតញោមនឹងងុយសម្រានដូច្នេះហើយដើម្បីកុំឲ្យខាតនៅពេលវេលាឬក៏សម្រួលទៅតាមពេលវេលាចាត់ចែងឲ្យមួយអង្គជាអ្នកសួរមួយអង្គជាអ្នកឆ្លើយហើយអង្គខ្ញុំកណាអាត្មាធៀបដែលកំពុងតែមានតរតិកាបោចនិយាយច្រើនជាងគេក្នុងពេលនេះសូមតាំងងារខ្លួនឯងថាជាព្រះមហាថែបានន័យថាជាអ្នកធំសម្រាប់សួរនៅរាល់បញ្ហាកម្មដែលលោកអ្នកម្ចាស់ផ្ដើមបុណ្យបានប្រព្រឹត្តក្នុងឱកាសនេះហើយសូមតែងតាំងព្រះអង្គដែលនៅខាងស្ដាំដៃខ្ញុំកណាអាត្មាហើយញាតិញោមស្គាល់មកអង្គខាងនឹងល្បីទាំងអស់ទាំងក្នុងប្រទេសទាំងក្រៅប្រទេសព្រះអង្គសានធិរេតដែលនៅខាងស្ដាំដៃនឹងសូមតាំងងារលោកឲ្យដើរតួនាទីជាអនុថែ
บานในท่าจีเนี่ยดอกสายโดยรอปัญหากรรมแต่ยมกระนาธมาเพียบบานแต่ดังสู้แต่ลูกปนตายมันดังทะลุโยลพร้อมหรือก็มันโยลพร้อมไม่ปิดประตูมือตะปะเพี้ยนดังกระปุกตะปีไอ้ยมเงาเงาเงาน้ำเพียตะเกาะกอกระสู้ไอ้ก็ดังเองอะไรยมประกาศนาจัดใจใบใจในตำแหน่งตะทำไมสลามอย่างนี้ตาประกุณมาจักรีเรียรุมเพิกจัดได้หรือก็ยางนาโยลพร้อมหรือก็มันโยลพร้อมให้ประสันจะโยลพร้อมก็ปราบถ้าโยลพร้อมมอกให้ประสันจะมันโยลพร้อมตีอันนั้นเมียนพระองค์ในทางกล่าวมสกัวจำตะองนาก็ปานใต้นั่งส้มอารัตเนียนมดบัญชีเดียจ้าส้มอารัตเนียตัสวัจนังหังสตวาและคันติกะบานดักเมาลือรัวยายบ่มันตะตัวเตะกิเมียนปีอองตีดจำรองนึ่งปืบ่จังบ่นึ่งปะไก่ปะนังเฉินคลายจิตดังจ้อจับไอ้นอกมาดักบ่โชลตะลางปะนังหน่อยบ่ตัวจิพลุกกระดาลพลอยก็ต่อสู้ได้ไงเนี่ยประกันมาจ้าประครูพนมกองไรป่าเฉมวยธรรมะได้เกิดตายหายประครูรวงตำไรนั่งในแดนดินดองไตบลือตะรวงตำไรไปหายใจตาคลาไปหายถลอบลืออธรรมะเพียบนั่งเบื่อเย็นเพียบปิดกูแต่เว้นเนี่ยนะปิดดามกูนั่งชัวสายนั่งขบายขบายพนมไปเนี่ยเอ้ยอะไรไงเนี่ยมาป้าจะมวยโก้กับปงชนังโก้กับปงชนังเวียนเมียนเปรียบเชียงทองวิเชียรสบายจึงโก้ข้างพนมเป็นปริเวณสวายเรียงได้เชียรสบายจึงไงอะไรโก้ข้างพนมเป็นป้าโก้กับปงชนังมาพิจวดได้กับปงจามไอ้ชัวได้เนี่ยเนี่ยชัวในกลายเนี่ยมันดังท่าชัวเตือนโอ้เตือนรู้จมรู้เจ้นำนั่งดังคางนาลูดเชียงคางนาลื่นเชียงคางนาสวนสวนจวบกลบะปลุนกอลกระดาลพลอยกำดังได้ขยมกนาธรรมาเพียบตะตัวเพรียะเนียงเงียนนังหายกับปันแต่ปะไตรใบดอกมาตูนั่งเจมันอ้อเร่เจคางลัดบะสวยคางกัดสงับเจคางกัดบะสวยคางทะบงสงับเจคางทะบงบะสวยคางเชียงสงูดบาจังเตสัวนั้นประหยัดพองประหยัดไอ้แมนเต้นกลายนามันเจ๊กลายนามันดังกอมสู้ไอ้เมื่อมุกหมอดยีตาพองหรือถ้าเมียนกรรมวิธีน้องไอ้นั้นเมียนคางออกแก่กันตรมกันเตรียเนี่ยกันเตรียอารมณ์ตรอมใดขบักสารวันลำลิวหรือก็ทากิเพลจเอาให้ปนันตรอมไม่ก็ไม่ได้ใดสักนิดแบบเรียงขบูได้มันเลยเจ๊บดายสระกรามตันตรอมไม่รอรอชนะวิธีเติบตะเกียบน้นฉับเลยอะไรไงเนี่ยเมียนกรรมวิธีจ่าพ้องกรรมวิธีเขมรพองปรากฏมาจ่าสวนหลบมือมุกยีตาพ้องคอมทมิดประหยัดแต่ทมิดทมิดบาดพเนจรล้างอ่อนเนี่ยยางกังวอระมังให้สรุลสรุลสระแต่ทมิดทมิดหลอนตะเปาะขดุงม้อยืงดังเติบพลานาเด้ไอ้จังใจวิ่งขมิ้นมือยีมือตาบุธากรอ่านเงียบหายการตาลัวลัวเตะให้กับมอวิออนปีชาประจอบไปบานมนไอ้ดอกดันลานเตะอ้อบานประจอบไปเหงอ่อนชราอันไอ้บุกิตำลางบุญดอกเนี่ยประจอบใส่อ่อนประมาณเนี่ยมือมกเกสงูดหมอดเกสงาบบุกิสตึงก้อยสตึกราบสตึกกระเทงสมไปทอนุนในเวงสังขัยเปลือกแหลงเลียกีเตอร์อันนี้ขยมกันนะขอนดาวเยบอลปะเนี่ยไอ้พนายคางยีคางตาจังได้บทานโลกเตนังสดับยุลกระดอยมันยุลกระดอยสดับบานกระดอยมันบานกระดอยเธอไม่ทุ่มมกเอ็ดดูชิกระปงตัวยุลกระปงเอ็ดรู้ให้ยังเถอะโลกันนั้นเวียนกำลังเช็ดแต่ที่สำแดงเป่าเป่าจังแต่ได้นายยอมนะยอมกันนะชลาวเตนังอัดประกันในบ้าเอาประคนมาจ้าซัวมาใครเอาแต่ซัวกันไรเด็กยอมกันนะเช็ดอะไรมันเช็ดกลมซัวแต่สู้ต่อขมากีแล้วก็จ้าปุถะบรสัตกลายนิสัตทอมกระทักจึงจ้าแมนจึงทำไมเดือยเนี่ยไอทอมกระทักจึงไงนะอดเมียนสบายจึงโดยน้อเร่เ
ไอ้จังเต้สัตตะกิทลอบบูกิทลอบเรียนเกือมีนจำแนกิเจ้จำนำจำติขมเองตลเจ้าเยตาสัตตะเนี่ยบนสันตินไอ้จังไอ้ขยมประกาศนะบาคอยซัวแต่กลายหน้าได้เจ้ตีกลายหน้ามันเจ้กอมซัวไอ้จำเล่าฉลาดเตือนโนบฉลาดเตือนข้อเมตตาช่วยกายบฉลาดเตือนความเมตตาประครบประแทนบฉลาดเตือนเลือดช่วยจับจันพองไอ้เบเจมันจะบ้าจำจะไปจะเปรือก็มันเจแต่มาดองเต้อ่านหนังสมสัวเหวิ้งหอยบางคนมาจ้าโยลพร้อมตามสำนาหนังขยมประกาศนะเฮียนสำได้ปันตะเบอร์มันโยลพร้อมตามสำนาหนังเต้ขยมกันนะก็เมียนมองติดในสกัวคางคราวได้คนมาจ้าอาจมีมนต์เติมมนต์ขยมกันนะตามไอ้จังเจแจ่แต่ทาเตยตามปัดเตยจำแน่แจ่จำนั่งก็เวียนมันเตียงก็เวียนมันตอดได้สัวจอมกลายแจ่ก็ฉลาดบ้านจอมกลายมันแจ่แล้วก็เวียอาตอดยังได้ปีพรัวเรื่องแจ่เรื่องจำนั่งสัญญานั่งเวียนมันเตียงเวียนมันตอดเต้นเอามาจ้าสมนิมนต์จีบสาธุสมใดไวโวฮาเราบ้านอนุทัยนั่งเตียงเตียงนั่นละโยมนะต้องชมุกเราไปเราบ้านอนุทัยแม่มันไอเต้สำนองโปรบอหนุทัยเตียงบาลมันขยมกัดประกาศรณาเกียมหาไทยนั่งตะตัวบ้านตังอ้อกรมทาลอยสำนองโปรกว่านั่งเลิศนั่งก็ตะตัวได้เอาอนุทัยพร้อมตะตัวตรงไหนเกียอนุทัยไอเลยนี่ขยมประกาศรณาเลิศในสำนุสูน้องอนุทัยนั่งตายมาตองบรรทายจึงกระจับตาหนังจับจึงน้อยจันทร์ทายจงคอยบรรทายเตี้ยลูกชาทอได้เจนน้องวิอัดเตี้ยเลยให้จังยมประกาศนาจูนันทายเจ้ท้าทอไว้เติ้งได้เตี้ยให้ทอไว้ใต้บรรเตี้ยฮะอันทายส้มดิมนชลอยบรรทายบกมือส้มอารัตนีอายาจับหน้าบ้านไปเจนสีบนอแพร่นี่บานจอมอย่างเนี้ยปะกายไปชิงแมนแล้วเบอร์กิเลนจะยืนเติร์ดแต่เลนจับเบอร์กิเลนกับยืนเติร์ดแต่เลนแกงเบอร์ยืนเติร์ดแต่เลนไปเบอร์กิเลนแกงยืนเติร์ดแต่เลนกิดปนเบอร์กิเลนเปี่ยปิดเติร์ดแต่เลนเปี่ยต่อตัวเนี้ยปะคนมาจ้าหายอภัยโตปะครูพนมกองไรแข็งโลตังสันพนมกองไรหนึ่งยูแข็งบารมีกันในเมนตาณากันในกมาทเวกนายคลายหามตัวไอ้จังสมชลายตอบสมใดถวยโวหาจมวยประคนมาจ้าครั้นนักยมกันนาทัทอเจ๊จามนั่งเวียนมันเตียงสัวจอมกลายเจ๊ก็ชลายรู้ไอ้มันเจ๊นั่งก็ชลายเวียนมันรู้ประคนมาจ้าทัทอไอ้เตียงทอไอ้มันเตียงทอเตียงนั่งเยตาทอไอ้เต้เตียงไอ้ทอไอ้เต้มันเตียงเนาะยมกันนาสมชลายประคินทัทอเตียงนั่งคือทอสลับอันนั้นสลับนั่นเตียงอะมองส้มนิมนต์ชีมสาธุทอเตียงคือทอสลับส้มนิมนต์ชีมไอเธอไม่ชีมประกอบพระทอสลับจังไออนุทัยขยมประกาศนาคเมียนบารมีนาประกันเนี่ยไอในทางพนมกองอะไรแล้วก็ขมิ้นสบายจืดไอนาเปียได้บัดนั้นจะโกในพนมปิ้งไปให้จิตเธอสบายจืดได้ไอเปียอะไรอยู่เนาะนางไอ้บุษันนายข้างรถได้ทอมาด้าไปจะมันไอ้ดีเมื่ออนุทัยแต่อนุทัยถัดท่าทอเตียงคือทอสลับตาทอสลับทออย่าไม่ใจเต้าฮะเนี่ยส้มวิสัยเฉลี่ยบอกมือส้มอรัตนีโอ้จองดังเรื่องสลับนึงอะไม่จ้ะสามมือเลยเนี่ยพักดังทอสลับนึงอะไม่อะไรกับบ้านนึงปราบได้โดยมันมีจังอะมันเมียเยอะดังผัดสลับนึงอ่ะไม่จะไปเคืองเพลินห่อโจเพลิดจองดังเมื่อสลับนึงอ่ะไม่ตัวเล่นซื้อไอ้เจ้ประคนมาจ้าจองดังสลับไปทอได้ขยมกันนาทาเตียงนึงคือมกแต่ทอนั่งสลับอะไรขยมกันนาทมาเฮียนพนอลมาสลานึงก็ได้เฮียแขยสลานึงก็ได้ตังอัตมาก็ได้กิจมันทอดที่สลับไปเฮียนพนอลอันนั้นแมนพันโลแกเอาเลยระบายพนอลเลยปนไปโดยจะช็อตอ่ะถ้าเตียงจะสลับจะมองปานไหนอ๋อเต้าแปดสัปชานตีดแปดสัปชานต่อตัวมกตีดบนเมนบนหนึ่งเวลานั้นเนี่ยมาสนับทอหนึ่งนั่งแมนมกจังไงเฮ้ยลูกมาเต้นก็แมนมกจังได้อันนั้นมกไปจังไงอันนั้นแปดสัปชานต่อตัวมกตีดนะบนเมนบนเลยแต่นั่งมนุษย์เดี๋ยวมาสนับทอแต่นั่งสัตว์มนุษย์ทำไมอย่าต่างอ๋อต่างโลกเต้นไล่ไอ้เจ้ามนุษย์ต่างอ๋อนั่งกี่เต้านะสโนว์ดายนั่งไงเต้านะเลยมกแต่หนึ่งสลับกิจมันพัดรถมันรุ่นจังทอแต่เตียงนั้นคือมกแต่สลับ
ัดมินนาเกิดพอปิดปลาไปไอ้พอได้เวมันเตียงเนาะคือถ้าเวมันดังถ้าปลาต้องปลาไงนะยกหรือก็ไงปลบหรือก็ปลำไม่ใช่ไอ้ฉันพอเตียงพอปลาปนมันเตียงถ้ามันดังถ้าปลาไงนะสมนิมนต์จีนสาธุจีบไทยอีบอกสายมาตำน้องอยู่นะเจ็บแม่เจ็บตีถ้าต่อตัวมกเตี้ยมาตลานั้นจังเลือกเกรตังกราวเกรนั้นคือเติมเอาให้คือสลับนั่นเองอะไรจบเปี้ยกี่มุ้ยกี่ท่าเจ้าหนุ่มไทยกี่ท่าเตี้ยมันเชี่ยตัวบ่ยืดท่าเตี้ยสลับนะบ่เตี้ยมันเชี่ยตัวแล้วจ่อหนังเปี้ยนั้นยังไม่ได้เติมหนุ่มไทยสบดีมุนปองสายบันไดมือเปี้ยน้องเปี้ยท่าเตี้ยมันเชี่ยตัวแล้วเปี้ยน้องขมิ้นยังไม่ได้กี่ท่าจองไอ้สมดีมุนจีบสาธุอีหนุ่มไทยปีนองจองไอ้มันทาจะยึดกับทายานองไอ้ขยมประกาศน้ำมันจองไอ้ทายานองไอ้จองไอ้นุชไทยนั้นปอกสายบันไดมือทาเตียงมันเนี่ยตัวนั้นกีจูยานาได้ไอ้นุชไทยโซมารัตเนียชลอยมาตองเตียงอยากเก็บบรรจุกำลังเทียนได้อยู่เมื่อเติร์สตัดไปดามตีฉันเถิดแต่เอาตักมนกี่ใบช่วงมันขาดกับบ้านน่ะจำรงจำอยู่ใบช่วงสอก็อาเปียถ้าเตียงเว้ยมันชเนี่ยตอลึงใจญาติโยมยืนถ้าเตียงตรองให้ปานมีเปียมื้อกิถ้าเตียงมันชเนี่ยตอลึงอันนั้นมีในทําไมឥឡូវឧបមាថាយាយនឹងគេអញ្ជើញទៅបន់គេស្អែកស្អែកទៅបន់គេម៉ោង2កំខានណាចាខ្ញុំទៅឲ្យម៉ោង2ខ្ញុំមកធូរទេស្រាប់តែម៉ោង2ប្រកាច់ត្រលត្រលគេដឹកគេទៅពេទ្យបាត់ទៅហើយធ្វើម៉េចហើយបើអញ្ចឹងគឺបានទៅបនគេណាយើងនិយាយថាទៀងថាទៅតែម៉ោង2ដល់ទៅស្រាប់តែមុនម៉ោង2ប្រកាច់កូនដឹកទៅពេទ្យបាត់នេះឯងអាត្មាហ្នឹងក៏ធ្លាប់អញ្ចឹងដែរឧបមាថាដូចគុណណាម៉ោង4ត្រូវឲ្យដល់កន្លែងបនត្រូវទេសនាស្រាប់តែមកទៅជិះម៉ូតូម៉ូតូបាយកង់ភូហើយបាយមិនមែនបាយកន្លែងជាងឬបាយកដាលផ្លូវមើលទៅមុខដូចជានៅឆ្ងាយមើលទៅក្រោយឆ្ងាយមិនដឹងទៅណាមកឯណីម៉ោង4ដល់ហើយរកកន្លែងប៉ះម៉ូតូមិនទាន់បានហ្នឹងអាមិនទៀងទៅខ្ញុំគណាអញ្ចឹងអាពាក្យថាទៀងមិនឈ្នះតលហ្នឹងគឺអញ្ចឹងវាតលហើយដល់បែកកង់ម៉ូតូហើយវាតលហ្នឹងតែហ្នឹងថាទៀងថាមកឲ្យទាន់បើកុំបែកកង់ម៉ូតូថាមកទាន់ម៉ោង4ហ្នឹងតែដល់បែកកង់ម៉ូតូវាឡើង5មិនចេះអាហ្នឹងពាក្យទៀងមិនឈ្នះតលគឺអញ្ចឹងឯងសូមនិមន្តជ្រាបសាធុអេអនុថែចំជាបកស្រាយឲ្យធូរលហើយញោមណាបានហើយដោយអាត្មាដែលរៀបឡើងឡានមកគាត់តែឃើញឡានចាប់ដើមពុលហ្មងមិនទាន់បានជិះហ្នឹងប៉ណ្ណសំណាងដែរអនុថែគេមានឆ្នាំពុលឡានគេបោះមកគ្រាប់មកវឹកអាត្មាចាប់វ៉ាប់ដាក់មាត់លេខ្អឺអត់ទាន់មានទឹកទេហើយបានអនុថែគេហុចទឹកមកតាមក្រោយមកលើកបញ្ចូលតាមក្រោយហើយដល់ទៅពេលជិះឡានមកអត់ហ៊ានមាត់ទាំងអស់គ្របទៅកសែងមុខដាក់មករហូតដល់ពេលហ្នឹងបងឥឡូវមើលអនុថែញាតញោមតែគាត់អញ្ជើញមកទីនេះតើគាត់មកដើម្បីអ្វីដែរទៅអនុថែសូមនិមន្តឆ្លើយអសំណួរសួរល្អណាស់តណ្ណវិខោអ្នកឆ្លើយសួរថាញាតញោមគេមកនឹងគេមកធ្វើអីដែរចង់ឆ្ងល់ចង់ដឹងញាតញោមមកសួរឲ្យខ្ញុំកណាយណាស់ហើយនិមន្តមកបើលងាយទៅហើយមិនក៏មិនទៅដល់សួរយាយតានឹងទៅហើយចឹងសំណួរនេះបើបណ្ដាជាប្រគុណចង់ដឹងថាយាយតាគាត់អញ្ជើញមកធ្វើអីចាំចុះទៅសួរគាត់ទៅដឹងហើយសូមជ្រាបសាធុខ្ញុំបករណាជ្រាបហើយប៉ុន្តែចង់សួរអនុថែលោមើលហ្នឹងក៏លោកដឹងតាមពិតខ្ញុំកណាដឹងថាញាតញោមតែអញ្ជើញមកទីនេះគឺគាត់មកធ្វើបុណ្យឥឡូវខ្ញុំបករណាចង់ឲ្យអនុថែបកប្រែចេះថាចុះហេតុអ្វីបានជាគាត់អញ្ជើញមកទីនេះដើម្បីធ្វើបុណ្យគ្រប់គ្នាទាំងអស់តែងតែចូលចិត្តនិយមធ្វើបុណ្យតើហេតុអ្វីដែរទៅអនុថែសូមវិសัจជនីប្រគុណម្ចាស់ប្រកែពុនឡានអញ្ចឹងខ្ញុំកណាធ្លាប់ជិះឡានលើពីប្រាប់ប៉ុន្តែមិនដឹងថាមែនឬមិនមែនទេគេថាបើសិនជាជិះឡាននឹងចេះតែពុលគេឲ្យសុំថោកតកង់ឡានហើយបើបណ្ដាយជាប្រគុណចង់អនុវត្តអីសាកលបងមើលទៅខ្ញុំកណាមិនដែលសាកទេប៉ុន្តែលើគេប្រាប់អញ្ចឹងដែរគេថាបើប្រកែពុលឡានអញ្ចឹងគេឲ្យថាតកង់ឡានទៅលែងពុលហើយ
nhiệt nhôm đèn trên màu cả lại nâng nâng bởi cháu tham màu thuê bông đầm nóng và đôi chì mình đang đại chẳng chỉ tu tới nhiệt nhôm đèn màu cả lại nâng cứ màu thuê bông này bánh thật bởi cả lại xanh xanh tiết miền nè khá màu nâng mèn mà thuê bông này miền nè mà thuê bông miền nè mà lùi bông miền nè mà mơ bông nâng miền nè mà lên bông xong thì môn chì là thu ý là nụ thai xoay bàn bây nhu ná chấm nét đại một ý mình phật có thờ một nâng phương bồn tì à lấy chân ôi à nụ thai bọc sài sẽ cách đây nâng mứ nét đại mà lì bồn nâng mà lì dường mệnh nét bài một mứ bồn một lùi bồn lấy à nụ thai bọc sài cầm bây nâng và kìm nhiệt nhu đạp tay mà đoan ta xôm à rất tình yên nhịp môn chá chá thì thà anh chá à nâng thà tam chá thì mẹn miền khôn ông gặp bì đi có thà miền nẹ khá mà hô bón và còn ta hô với thà mà xì bón miền nẹ khá mà thuê bón miền nẹ khá mà hô bón miền nẹ khá mà lên bón rì còn mà mưa bón hay nâng mà thuê bón à nẹ đào kì mà mưa bón nâng kì chì mô tô xoài là màu rì bởi thà bón thông miền lạc háo nâng kì khắc kìa lột kì chọp nơi vây toàn chọp vậy ơi lột mò bình tình nâng tình cao bàn chọp vậy miền cả lại khá kì thật lột mừng đang dùm lột tình nâng cao khuyên thà nâng cùi dây một toàn chụp phó hãy đòi chẳng tới một toàn đòi viên anh tới đấy chạm lột tê chóp chạm hai anh chè chẳng kia mình khó là rương mà sốt môn mà châu bôn mà sắp đạp khó đấy kì chạm tới lột tê chóp bàn kì cho bài là mót đàm bấy mưu là con mưu là khao à nâng kia mà mưu là bôn rư có kì mòi đăng thật ta bôn nâng kì thua hợp hẹp và bàn na à nâng mà mưu là bôn rư có mà liền bôn này chè anh mùi tiếp nẹ mà lùi bôn nâng miền đòi cả đá đòi cả lại ào cả miền bôn thông và cho sinh ma bôn cho hay và giặt đai màu cho màu láng sắp bay chương là lo chanh tới vĩnh bạc sẽ đặt thò nên một cả nhâm sao giờ dễ hiên sẽ tới chanh tới vĩnh đá tới thêm một hiểm phải thì em mới tới hơi gì à lại anh cô phải rút thò tới chanh mà nay giờ sắp bay chương bạc anh tình là sao mà anh mà thay đô la thập bè ai chôn camera anh kia lấy bạc bà hào cho đời con mà cha nó mới cho môn chương tư đó à thầm à bạc bài nóng nhộm tại vì chân thầy chương cao chẳng nạc la máu rung tây mưu ai ta phải hết mê cầu nâng chẳng nè đạ mà giúp xử mẹ anh lũ vì là nghe khô sna bà chay phải lâm lang chạc phải lâm lang bạc à cha mua lâm phí ơi mua khô phá lâm ơn bất cứ như mình lưng thế bà tôi mới nơi ta à cháng bà đạp thì khỏi bạc cụ nâng người miền chẳng đá nó nhộm chẳng là nâng cái than nè mà lùi bông nâng nâng bà giác đá và cả lại nếp bà hai chỉ khuyên nê bà tam sẽ đạp tùm năng màu với mùi tiết nè mà hô bông miền bồn cả lại na ấy tới mình sẽ khó là đơn phần rơ kia thế chất bà lại khai chư còn chất rịp chôm đâm tật đâm tay thư ấy còn thư đấy chất thần quý prai prô đó là cái đứa đã tóc trò lực môn kia tiệt à nâng cái thám mà hộp bồn là chê vẫn mình thấm ta hộp em xuống là hộp hết mình là chê cái chóp vô thì tam thì tiết nè hay bởi con là hộp em mình đã ấy chừng cao mình vô thì tiết à nâng mà hộp bồn bần là dây tam màu ngày nế cứ con mà thư bồn vì phụ thà bồ tàm sẽ đọc xôn đà lạc thàm mình nâng sà la nâng ọt miên nè nà chì mà chà tà mà nè thế lâu à chà thà bữa an chú mua nè mà chà bôn nâng bạch bàm tê thế đòi chẳng hơi phụ côn mà chà khẳng lạch nâng bà hai chì khó tinh nâng bà nà chà mà hiền an bà đào thế và chẳng thấy mà chà bôn nâng chà nà khư kế máu thư bôn xôn mì môn chì rì bơ mình chì rì bơ chàm tà xua kì mà đong mà nè tớ xôn mì môn สาธุเจียบหายอนุทัยนี่ปะหายอนุทัยพลอกบักสบายจื้อโยมนะบางจะคลายหมดนั้นด้วยตำนองนะดักมอญาติโยมนั้นสาวจะแก่ละมองอะไรยมกนาสตับบานให้เนี่ยมาเพื่อบ่นเนี่ยมาลุยบ่นเนี่ยมามือบ่นอะไรจังสู้อนุทัยเตี้ยอันเป็นวิธีในการเพื่อบ่นគេថាដើម្បីធ្វើបុណ្យឲ្យបានតើគេធ្វើបុណ្យរបៀបណាខ្លះដែរទៅអនុថែសូមវិសាជនីអូដើម្បីឲ្យកើតជាបុណ្យនឹងមានច្រើនរបៀបមានមួយរបៀបក៏មាន2របៀបក៏មាន3របៀបក៏មាន4របៀបក៏មាន10របៀបក៏មាន80របៀបក៏មានដែរសូមជ្រាបអីអីគួរច្រើននេះគួរច្រើនមែនអនុថែឡើងចង់វិញអាត្មាទៅហើយយកផ្លោយច្រើនពេកមើមួយរបៀបនោះរបៀបអីហើយពីររបៀបនោះរបៀបអីដែរទៅអនុថែសូមនិមន្តឆ្លើយមួយរបៀបនឹងបើចង់ឲ្យបានបន់ធ្វើតែអំពើល្អទៅអានឹងបន់ណាតែមួយរបៀបនឹងនេះធ្វើ
ធ្វើអំពើណាដែលគេហៅថាអំពើល្អអាហ្នឹងបន់ហើយអាហ្នឹងមិនរបៀបហើយបើពីរបៀបគឺកុំធ្វើបាបមួយទៀតកុំធ្វើអំពើបាបហើយធ្វើតែអំពើបន់ដែលគេហៅមិនរបៀបគេថាកុសលសោប្រសੰបតិធ្វើឲ្យតែកុសលដល់ព្រមទៅបន់ណាហើយបើចង់ឲ្យបានពីរបៀបគេហៅថាណែសពបបបសាករណានកម្ពុជាធ្វើអំពើបាបទាំងឡាយទាំងពួងហើយកត់សលសោប្រសੰបតិឲ្យធ្វើនៅអំពើបន់កសលឲ្យដល់ព្រមឬក៏យាយតាមានតកលឲ្យមានតទីនឹងតពីនឹងក៏បន់ដែរអានឹងបន់មួយរបៀបនឹងពីររបៀបសំជ្រាបសាធុចុះរបៀបទី3ទី4រហូតទៅដល់អនុថែថាប្រមាណរបៀបទីនោះតើមានវិធីយ៉ាងណាដែរទៅអនុថែសូមនិមន្តត្រួសត្រាសមកមើលសូមអរតនីរបៀបទី3នឹងគេហៅថាបន់នឹងកើតមកពីសលកើតមកពីទៀននិងមកពីភាវនាសៃលមយៈទៀនមយៈភាវនាមយៈអានឹងកើតមកពីបន់3របៀបហើយចំណែក3របៀបផ្សេងពីនឹងទៀតបន់កើតពីផ្លូវកាយចេះលើកដៃសាពះដោយមិញអញ្ចឹងគ្រាន់តែលោកនិមន្តមកងើបឈរឲ្យព្រៀតឈឺចង្កេះហើយមិនក៏ធំណាស់ងើបឡើងសាពះចេះជម្រាបសួរចេះឲ្យលំទោនអាហ្នឹងបនកើតដោយកាយហើយលោកនាំណែយេតានាំគ្នាសូត្រធម៌នមស្ការហ្នឹងអាហ្នឹងបនកើតដោយវាចាហើយដល់តែមានចិត្តនឹងធ្វើមិនបៀតបៀនគេផ្សាយមេត្តាធម៌ទុះដល់សពសត្វមេត្តាបិតាជីដូនជីតាទៀតមិនរំពៃចង់បានទ្រព្យគេអានឹងគេហៅបនកើតតាមផ្លូវចិត្តតែនេះមាន3របៀបនេះហើយចំណែកខាងមាន4របៀបនោះគឺមានបនដេក1បនដើ1បនក្បែរជាដើ1បនលើផ្ទះ1អង្គម្ចាស់សូមជ្រាបសាធុហើយមានបនឯណាផ្លែកទៀតណាញោមអនុថែនឹងចេះតែយកបនឯណាផ្លែកផ្លែកមកបញ្ចេញទៅមកដល់តែពេលចេញអញ្ចឹងមកខ្ញុំបកករណាចេះតែចង់សួរបន្ថែមទៀតមើលប្រភ័ក្រហ្នឹងសំស្គាល់បនច្រើនហ្នឹងញោមណារៀងស្គាល់អញ្ចឹងសោះមើលអនុថែថាបនដេកបនដើបនក្បែរជាដើបននៅលើផ្ទះនោះឥឡូវខ្ញុំបកករណាចង់សួរអំពីបនដេកតើបនដេកនោះបនរបៀបម៉េចទៅមើលទៅដូចជារៀងងូកទេសោមរតនីមែនបនដេកមកធ្វើបនបដាស្ដាប់ធម៌បដាដេកបដាទេមែនបនបដាងូកបដាទេគឺគេមកដេកដើម្បីធ្វើបនដូចជាបនឆ្លងបនបច្ចុះសីមាបនវេដាកោជុកបួននៀកមៀកកបោជាវិសាកបោជាដែលយាយតានៅឆ្ងាយហើយដល់គាត់មកធ្វើបនទៅគាត់ត្រឡប់ទៅផ្ទះវិញមិនតន់គាត់នៅសម្រានតែចប់ជាពិសេសបនឆ្លងនិងបច្ចុះសីមាដែលធ្វើពី3ថ្ងៃយោពី3យប់មានកុនមានលខោនមានលបែងមានលបាំមានឡាំមានជីកេនោះហើយដូចអញ្ចឹងឯងអាឡៃទៅទៅហើយមកហើយទៅវាសឹកផ្លូវវាស្ទះចរាចរណ៍អញ្ចឹងវិចមកឲ្យហើយមលូដាក់ប្រមាណផ្លាប្រមាណបច្ច័យប្រមាណមកសម្រានកាន់ទិសកាន់អងឲ្យវាតលចប់បនចាំត្រឡប់ទៅផ្ទះវិញអាហ្នឹងគាត់មកសម្រានដើម្បីធ្វើបនគេហៅថាបនដេកគឺគេមកដេកធ្វើបនសូមនិមន្តជ្រាបសាធុជ្រាបហើយខ្ញុំបកករណាឃើញអនុថែរៀងងូកស្មានថាបនដេកហ្នឹងគេងូកដើម្បីចូលដេកឥឡូវយើងយកដឹងណាបនឆ្ងាយអញ្ចឹងយើងវិចខ្ចប់មកហើយចុះបនដើរនោះបនរបៀបមិនដែរទៅអនុថែសូមនិមន្តឆ្លើយបនមិនចេះដើរទេប៉ុន្តែមនុស្សអ្នកដើរបនដើរដូចជាគេហែដូចជាគេហែផ្កាហែនាគបួសហែព្រះរហូតដល់ហែខ្មោចមកជំនាញទៅនឹងសត្វតបនបានយាយនឹងខំកាន់ផ្កាសាពះហើយដូចខ្សាច់ភ្លុកទៅតាមគេទៅតាមឯងនឹងអ្នកមានកង់មានម៉ូតូហើយក៏មិនជីដែរបដាដើរតាមនឹងបានបនរជំនាញអានឹងបនដើរគឺបនហែសូមនិមន្តជ្រាបចុះបនក្បែរជាដើរនោះអនុថែបនរបៀបមិនដែរបនក្បែរជាដើរគឺបននឹងវានៅចិត្តកម្មជាដើរសូមជ្រាបសាធុចុះបនចិត្តកម្មជាដើរនោះបនយ៉ាងម៉េចទៅអនុថែសូមនិមន្តឆ្លើយគឺបនដែលវាមិននៅឆ្ងាយពីកម្មជាដើរសូមនិមន្តទទួលដាប់ទៅដូចដែរដែរយោមណាតើតើនៅចិត្តគឺវាមិននៅឆ្ងាយគឺវានៅគៀកហ្នឹងមើលអនុថែមានឃ្លាំងអ្វីផ្សេងទីណឹងទៀតទេសូមនិមន្តសាម្ដងទៀតមើលសូមអរតនីឃ្លាំងនៅម្ពិញឃ្លាំងសាវបន់នៅក្បែរចដាហ្នឹងគឺដាក់ចង្ហាន់លោកដែលលោកនិមន្តទៅដល់មុខផ្ទះរហើយបើវាស់ទៅវាចិត្តកម្មចដាមិនចាំបាច់ស្ពាយបាឡូយួរស្រាក់ទៅឆ្ងាយឯងហើយបើលោកមិននិមន្តមកបិណ្ឌទេមានតែយើងទៅឲ្យរហូតទៅវត្តណែវត្តដៃ4រហូតទៅវត្តផ្លែងវត្តតង់រងវត្តកឡោងវត្តអីណាអញ្ចឹងព្រៃឈោព្រៃអីអញ្ចឹងទៅដល់តែពេលយើង
មានលោកនិមន្តមកចិត្តទៅហើយចាំបាច់ស្ទីបាឡូស្ទីប្របាច់ដើរទៅឆ្ងាយអីរហូតវត្តមាសវត្តឯណាអ្នកខ្ញុំណាអញ្ចឹងបើយើងទៅឆ្ងាយក៏បន់ដែរក៏ប៉ុន្តែចង់និយាយថាបើលោកនិមន្តមកបាញ់បាទអានឹងបន់នៅចិត្តកម្មចដាលដាក់ទៅគេថាបន់ដេកបន់ដើរបន់ក្បែរចដាលនឹងរាប់មិនអស់ពីព្រោះអត់មានសោកស្ដាយអាឡោះអាឡៃមកវែកមកស្លាប់ព្រាទៅដាច់ស្លាស់ចាស់បានបន់បានកសលបើលោកមិនមុនមកឯងវាអាឡៃធ្វើស្រែធ្វើចំការធ្វើច្បារធ្វើដំណាំជីកជោគដីដាំពូជនានាកាប់ដីភ្ជួររាស់ដកស្ទូងនឹងគ្រប់វេលាមិនមានពេលទំនេរនឹងទៅវត្តហើយបើអញ្ចឹងមិនដឹងស្លាប់ថ្ងៃណាទេហើយលើតែស្លាប់ព្រោះទៅវាអត់បានបន់សំនឹងទៅកើតឯណាទេណាញោមសពថ្ងៃនេះគេពជាកំណើតតាំងតែងផងចេះតែអ្នកមានបន់បានបានមកកើតតែអត់បន់នេះគឺងាយឲ្យមកនេះគឺចម្រាស់ណាញោមកំណើតដែលត្រូវកើតនៅរាប់លានណាញោមណាក៏ពុំអត់ទន្ទោលទៅទន្ទោលមកបើតាមវិជ្ជាបណ្ឌិតគេថាក្នុងពេលមនុស្សម្នាក់មកចាប់កោហ្នឹងមក7លានកំណើតឯណោះមកតដើមគ្នាចង់កើតអានឹងស្របនឹងសាសនាយើងក៏អញ្ចឹងដែរមកនឹងរាប់លានកំណើតមកតដើមកើតប៉ុន្តែដល់វាខ្វះបន់បានតែមួយចូលមកហើយយ៉ាងច្រើនផុតភ្លោះបាន3ហើយតែពីណាភ្លោះ2រៀងយ៉ាប់ដល់ភ្លោះ3កូនមិនដាច់អាយុទៅទៀតណាញោមមើលក៏ដែរអញ្ចឹងមិនងាយបានមកទេអញ្ចឹងហើយយាយតាគាត់សង្វេគមួយយ៉ាងជីដូនជីតាមកកងចឹកចែកសៅហៀទីអ៊ីពេកៅខ្មោចមុនខ្មោចក្រោយ100ជាន់1000តម្រួតតាទុតជីទុតតាលាយលាដែលបាក់បាយចែកខាងទៅនោះមិនដឹងទៅឯណាទេម៉ែគាត់ឪគាត់នោះអង្កាលវិរោស៊ីចិញ្ចឹមគាត់នោះមិនដឹងធ្វើបាបកម្មអីខ្លះជួនកាលរោស៊ីមានកេងមានកັບមានលັບមានខុងវាយបដកគូកំប៉ុងកតោងទៅលើភ្នែកជីងពូគេកុហកគេបំបត្តិគេមកកាក់មកចិត្តមកសែនយកលុយមកចិញ្ចឹមកូនលក់កំរត់តង្រាស់ស្វាធិទាំងរស់កាប់ដីភួរដីដុតព្រីព្រឹកសាឆេះសັດបាក់សៃឆេះបាក់សាសបុកសាណាក៏មិនខ្វល់ឲ្យតែបានលុយបានកាក់ចិញ្ចឹមកូនក្រែងលោកគាត់នឹងបានបាបគេឲ្យទៅសល់មិនទៅទេកូននៅតូចតូចណែវើយឯងមកចុះកាន់សល់អង្គគេកាន់ឯណាកូននៅតូចគ្មានណាចាំកូនណែវើយគេចូលកសាងសាលាណែនៅដងដៃមកចូលចូលអីជាពាក់លុយថ្លៃកូនឈឺជាពាក់ពេតមិនធន់សងរួចផងហើយតែអញ្ចឹងទៅម៉ែងទៅណាអញទៅចូលបនគេម៉ែងកុំនៅយូរប្រញាប់មកផ្ទះប្រយ័ត្នទៅយប់កូនបារម្ភចូលបនព្រឹកព្រឹកមានមកទៀតមិនស្រួលចូលប្រញាប់ទៅផ្ទះវិញមិនបាននៅមេមុខលោកទេតែនៅយូរខ្លាចកូនវាលោអញ្ចឹងដើម្បីតែកូនម៉ែនឹងប្របិចប្របោចអស់ពីខ្លួនបានធ្វើបន់បានធ្វើទៀនបានធ្វើសល់អញ្ចឹងប៉ុន្តែជួនកាលគាត់ចិញ្ចឹមកូននឹងជាអំពើល្អរបស់គាត់ឯងក្រែងគាត់ប្រព្រឹត្តអំពើបាបផ្សេងផ្សេងនឹងក៏លោកគាត់ទៅនរកទៅប្រាតហើយអញ្ចឹងទៅទ្រព្យសម្បត្តិនៃគាត់ផ្លាប់ទៅមានបានមកកាសម៉ាស៊ីនឯណាទៅជាមួយញោមទ្រព្យសម្បត្តិនៃគាត់ផ្លាប់ទៅអត់បានយកមកកាសយកម៉ាស៊ីនទៅជាមួយនៅកណ្ដាប់ដៃកូនទាំងអស់អាចបើលោកតកូនចេះធ្វើបន់ឲ្យទៅពេលនឹងអញ្ចឹងទៅគាត់បានហូបទៅបើលោកកូនបានធ្វើបន់ឲ្យគាត់បានអីហូបបើអញ្ចឹងយាយតានឹកថាអើបើលោកនិមន្តមកដល់ចិត្តផ្ទះហើយដាក់ចង្ហាន់លោកទៅបានទៅទៅឲ្យម៉ែទៅឲ្យឪដែលស្លាប់ទៅនឹងផងដែរអានឹងបន់នៅចិត្តផ្ទះសូមនិមន្តជ្រាបសាធុជ្រាបហើយយាយអនុថែដឹងតាំងពីវិធីពជាកំណើតឯណាទៀតយល់ណាស់ដឹងហើយចេះលោកមើលវិណាណោះអនុថែបកស្រាយនោះត្រូវណាស់បានយើងវត្តភាពជាមនុស្សនេះគួរតែខំស្រោបគួរតែខំបំពេញប្រមោនៅសេចក្តីល្អបើសិនជាយើងលះអត្តភាពជាមនុស្សនេះទៅអត់បន់កុសលអានឹងមិនអាចមកកើតជាមនុស្សទេអញ្ចឹងហើយបានជាសុភាសិតលោកសំដែងថាកើតជាមនុស្សហើយចូលកុំកន្តើយរកត្រូវនៅពៀនសទ្ធាជាពូជដោយព្រះទូនមានបធរជាស្ពានឆ្លងវដ្តសង្សារកើតជាតិរឆានធ្វើទៀនមកដាច់បានទុកលុះមរណាអត់ស្គាល់សិលទៀនពុំមានធម៌អាខ្វះទាំងអាហារខ្លោចសាលុកសៃកើតជាមនុស្សនេះជាលៀបពិសេសមានបន់ធំក្រៃកុំភ្លេចសិលទៀនស្ពានឆ្លងភពត្រៃសូមភ្ជាប់និស្ស័យនឹងព្រះពុទ្ធសាសនាឥឡូវនេះញាតិញោមពុទ្ធបរិស័ទទាំងអស់មានហើយទាំងពីទៀនមានទាំងពីសិលជាប់និស្ស័យនៅក្នុងពុទ្ធសាសនាទាំងអស់បើសិនជាកើតជាសត្វទេរឆានមិនបានឱកាសមិនបាននឹងឱកាសមកបំពេញសេចក្តីល្អនេះទេហើយបើសិនជាជ្រុលដល់បានមកហើយអត់គ្មានខ្វល់រឿងលោកទេសទេអីទេញោមណាមើលលាច់មើលកើតបានតែឆ្អឹងមួយប្រុចទៅវិញបាត់ដែរអញ្ចឹងបានមកកើតនៅក្នុងយើងបានមកកើតនៅក្នុងជាមនុស្សនេះឈ្មោះថាយើងនឹងបានលៀបដល់ប្រសើរឥឡូវខ្ញុំបកករណាយល់ហើយអំពីបន់ក្បែរចដើចុះអនុថែឆ្លោយមួយទៀតនោះបន់នៅលើផ្ទះនោះតើបន់របៀបណាដែរទៅអនុថែសូមនិមន្តឆ្លោយបន់នៅលើផ្ទះគឺបន់កតញ្ញូពីព្រោះមេត្តាបៃតានឹងជាព្រះនៅលើផ្ទះ
บกอนใจก็จะไปวิจอบโยตุตะวัดปิดปอดไม่ปอดเอือนเลยเตี้ยหันนั่งเขี่ยหายบ่นกับมกเอจังจุนใบจุนตึกนุ่มจุนในใจใส่ดอกไม่เอือนเลยเตี้ยกุจะใบยาอ่านยำกินชัดรอหงตะดอกกอนใจคลาคือทุบบ่นจุนร้านไปจุนนั่งกัดไปยุ่งจุนกอดไปทีอันนั่งเขี่ยหายบ่นเลยเตี้ยเพื่อเม็ดดาใบดาจีเปรียเลยเตี้ยปกติมาจ้าปากายกำนาปะปะหายจิตงอยจับที่ได้เมื่อเติมสาธุแม่เต้นรถไทยมีแต่งอยมีแต่งไงไอ้เต้คือทอมตานังไอ้อะไรเงียบโยมบานดังไอ้คนเลือดเตี้ยคือกองพอใส่ดังต้นตอกต้นจมวยเมียตาใบตาได้มีชีวิตรู้หนึ่งอะไรยมปะกะนาเลชงอยเรื่องบนตะปูนบนเต็บบนตาบนไปจะได้บนเลือดเตี้ยนู่อะไรชงอยปีมาสมนุ่งเตี้ยได้เงียบโยมปวดบ่อระสักได้กับปงเพื่อนั่งแหละจงสวนุทายธาตาบนอวัยได้บานพอจราญเจียงกีเวจียงกียูเจียงกีบานพอแต่งยุบแต่งไงฮะอนุทายสมนิมนต์ฉลอยอายาบนไอ้เนาะก็บานพอเลยกูจราญมาเลยยูเจียงกีพ้องเวจียงกีพ้องบานต่างยุบต่างไงทีจังบนแต่บานพอตึงยุบตึงไงอยู่จึงเกเวนจึงเกบนแต่บานพออยู่จึงเกคือบนแต่บานพอมันใครมันชักบนแต่บานพอเวนจึงเกคือบนบานพอมันใครอันนั้นเวเนี่ยจังจองไอ้บานบนเวนบนชายจึงเกคือบนก่อสร้างเสนาสนะเตี้ยก่อสร้างศาลาก่อสร้างศาลาหรือก่อยังไงแต่ก่อสร้างเซนาสนะตีนอันนั้นบานบนตึงยุบพ้องบานบนตึงไงพ้องบานบนเวงพ้องบานบนอยู่พ้องสมนิมนต์ชีพสาธุดังเตี้ยยมนะดังอยู่ดังเวงให้ดังยุบไงเตี้ยไอ้อนุทัยประเพณนั่งสมนาฉลาดเอามาลังซ้อมยมนะชันตะลึกชันตะกูลและบังตะปนซ้อมสมนาฉลาดเจียงสองเมื่อนดทายได้นดทายตัดบอลจูจิงกีเวจิงกีให้เตียงจุกเตียงไงตัดไตต่อเสนาสนะจบเปียธาเสนาสนะตีนนั้นปลายธาไม่เตยอนดทายสมนิมนต์ปลายปลายชีพสาปรังหรืออองเลหรือก็ขมายสมนิมนต์ปราบปลายจิขมายยืนนั่งหน้าสมรตนีเสนาสนะเตียนเสนเนี่ยโบกหนึ่งอาสนะโบกหนึ่งตีนเนี่ยตีนเนี่ยคือเปรตตะกาอ้อยกาทเวกาบมเป็นหรือก็อ่อนน้อยเออเซนเนี่ยตีเด็กอาสนะตีหนิงกุยตีเด็กพองกุยพองจมวยเขียบ้านแกหายแต่ตีเซนาสนะตีเซนาสนะนั่นคือกระไรแต่เด็กพองกุยพองบ้านโดยเจสลานั่นเกิดเด็กพองเก่งกุยพองเกิดกราบพองกับบ้านได้เกิดโชว์พองกับบ้านได้เออดาราเกิดทเวสลานั่นสำหรับดักจีอ่อนน้อยดาวจุนตูเตยตาพระบางเกหายทาเซนาสนะเตี้ยมขยมกันน้ำเมนชันตะตะกูลชันตะบลัดได้เมนชันบายได้สมนิมนต์ชรีบสาธุเอ้อนุทัยปิดดักมามัดมามัดแต่ลองมาละโฮดโยนนะจอมจีเรียพลิกง้อนนี่มันจอมสายจอมเซนาสนะนั้นใครจอมแผลจีอังเล่พอจะป้อนเลยก้อนดังนี่ไปจีเจจจานเพียซ่ามาเตยประเพณีมันจะมาสั่นจิปลายเกียร์ไปซาจิปอนไอ้บ่ให้เงียบโยมดับบาในจังเอาปลายขมายไปจอมเมื่ออนุทัยอะไรอนุทัยบานปลายให้เสนาสนะปัจจัยจอมเสนาสนะปัจจัยนั้นเจียตีนเอาไว้ได้อนุทัยสมนิมนต์ฉลอยเจียตีนเปรียบวินัยสมนิมนต์ชรีบสาธุเจียตีนเปรียบวินัยจอมไปเจียตีนเปรียบวินัยนุมีนประมาณอย่างได้เตยอนุทัยสมนิมนต์ฉลอยรอบจึงแกรปกุลมาจากเคลื่อนประมาณโดยเคลียนั่งสมนิมนต์สาธุจึงแกรกิมได้ถึกใบใบจิตบูนนะโยมนะจังจึงแกรเมียนบูนตาบูนลุกอาไว้คลาดได้เตยอนุทัยสมนิมนต์ฉลอยเซนาเซนาตีนนั่งจิตตีนเปรียบวินัยเซนาเซนานั่งใจจิตบูนคือเมียนระบาดเย่ระบาดตาระบาดรวมเคลื่อนในระบาดเกลือยสมนิมนต์ชรีบสาธุเอ้คือไพลที่อยู่กระดับบานนั้นอยู่ระบาดเกลือยระบาดไอ้ยานุทัยคือชมประกาศระดานคือเจียมยลซะเมื่อเอาอนุทัยนักบอกตรายมาลองเตี้ยแต่เมื่ออนุทัยสมนิมนต์บอกตราย
พียงได้เบาะมนสายที่เบอร์สังจินซอมเป็นกิสายให้บานกิเบาะให้เบอร์เอาเบาะให้บานสายอยู่มันจะเบาะนี่เอาไรเบาะเต้าสมองเพียงอย่างสมองนางบ้านไปชอบจะนอนเนาะเฮ้ยได้เบาะเออบานเอาสายช่วยเบอร์สายมันจะจำเบาะได้ไหมขยมกันนานังไงกึศเต้าพอปะเบิ้งยีปิงซอมเหมือนลือตะเกียบเบาะเองสายเกียบเอาพลัวซะบ้านน่ะทำบ่อไอ้เกนั่นบ่อให้ฮอยเตนอธรรมะบ้านน่ะบ่อไอ้ฝรายดิบ่ายจังจำชันจ้อบ่อติดฝรายติได้ปั๊นน่ะบ่อบ่อนึงตอนสะอาดเด้กําชันตั้งสบ่อช่วยบ่อประทานพ้องสนาสนะละบ่อยีๆเกให้ทาสันตะตะเสนาสนะมีนดอกกระเตื้อดอกคณีลคณอลคณายเปรตพรุ่มระเนียงเวียงโดนกําราคางลือกําราคางคามแต่เย่เย่เคยถือเปรียรู้จังเตยถือตะลาวก็ดักซ้อนในเย่อันนั้นสนาสนาได้นะครับดักปิดดามนะครับดักกระตีนะครับดักพุยมึงอันนั้นอากำราคางเลือกกำราคางคราวแตงกระตีแตงขนาวแตงขนาวแตงชิมแตงจอมแตงเปรียแตงปรุงเรียงเวียงนอนนั่งเจสนาสนะหายดัสันตะสนาสนะบานิธาลบอเย่เย่ผู้ชิมเงี้ยเย่เย่นั่งฉบับเชียงตาตาอ่ะไอ้ดาราสนาสนามาไปเทียบเชิญระบอตาเชียงหน้านั่งแกหายธรรมันจะไปท่าสนาสนะเมนแกรเมนตกเมนตู้เมนตังอันนั้นแต่ก่อนมาวอดมาสลาคืนตกบะใบก่อนนอนคืนชัวชัวเมนกับเมนจังเมนชุ่มเมนกว่าเมนสวานนะเมนไข่เยอะๆนะกอดใบชัวชัวลังเว้นอันนั้นแกรตู้ตกตังเลือกจะลากาดอันนั้นเฉินจุ่มเมนตาตาบ้านหยิกยมกันนะหายทาระบอตาโอ้จะระบอรวมคืนเมนไอเมียนกบเมียนสลาเมียนแปรปะเนียเมียนปะเท่าเมียนปะแจดได้เมียนปะไตรมหาโพธิพฤกษ์โดยจีสลาบนนั้นอ่ะจีระบ่อรวมคะแนนเบตาตากอดกระปงแต่การครัวการใส่เซมองเบตองกระวัดสเปตรวัดโตอาลิบลอนนั่งไอ้เยตากอดดำกอดพลอกอดพลอกจามปะฮกเมียนปะลายเมียนลุ่ยมาจูนตาไอ้เจ้ารวมคะแนนจังอ่ะช่วยคะแนนต่างคะแนนถ้าบางกระทาระบ่อนั่งระบ่อรวมไอ้จำนายคางสนาสนาระบอตะลุยตะลุยนังมวยเตี้ยเกเอาชมัวหายท่าเอากาฝะสนาสนาคือใดแต่หน้าแนวมาจ้าใดนั่งโดยจะโลกเมคมเมพูมจังเต๋อโลกเมนเทียเชียพลาโลกเต็งใดเชียวใดหรือก็เนี่ยเมนจะเทียนามวยโจรเชียวใดนั่งนำไปเอาเกก่อสร้างวัดก่อสร้างก็ก่อสร้างสลาสลาเรียนสลาโชเตียนเนี่ยได้เอาเตียนจึงลุ่มหอใดนั่งไกลนั่งก็ชมัวท่าเอากาฝะสนาสนาได้ขยมกันนะโบเตยคืนบูนยางในสกุลมาจ้ามนต์หนังชันจะเด็ดมือต้องมาบ่มตอนสาปิดโบประทายมติดท้องสมในมนต์ชีดสาธุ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 ใบดองจิตเจ้าปิดปลัวนุชไทยนั้นคลอยเรายุ่งนะแต่เราไปพักคลันเยอะนี่ปะไฮเจียนุชไทยนั้นเจวิธีจักจักวิธีจักจักจะไว้อยู่วิธีจักจักแกอ้อยเป็นลมแล้วยุ่งยาจักจักจังเอาอาจารย์หรือกับกูนั้นติดติงใส่จูกะลักกะโลมไอ้ปัญญาใส่สดตะมองไอ้ติงสายมาไม้มาพองไอ้ดอกตะปีติงมดมาดอนนั้นกุมอาเฟื่อไอ้จองสายเลยจอบไอ้ยิงจับดาวเล็บไปโจลน้องปู่เล็บตะให้ติงสายไปเจนมาวิ่งเล็บภาษาเทียดติงสายเจนมาวิ่งเล็บเทียดปูนแผงดอกตอนเราเออตอนตื้อบานหอยเตอร์จังไอ้โจตะเธอไอ้เฟื่อนี่ปะให้เจียนรถไทยนั้นเจ็บวิธีนั้นบานไอ้ยัยตะละละเออรู้ตะมองอยู่นะนั่งไงอาเลยขยมประกาศนาบานจุดเชียร์ไพ่ในขนมเสนาสนะแต่ปูดานุไทยบานเปาะสลายหมกนี่อาเลยเชียร์บรรโตแต่เตี้ยจังส่วนนุไทยแต่เตี้ยท่าตาบนใดเนี่ยโยมปุตปรสัตเฟื่อเนี่ยเนี่ยพระกิธาบัสันเชียร์อัดบานเฟื่อบนฉลองจังสีแต่การจิตไลน์การจิตตะกายการจิตจิตจับไอ้ยะตาเรื่องนั้นปิดหรือก็มันปิดอนุทายโซสะละบองชลอยละมือโซมารัตนีพันเตบอปิดตะกนมาจ้าบอปูกายสัวโดยจำรานเจตธาเกนังดังระเบียบเจระเบียบชอบก็นัดรัสดับแมนเตนเตเนี่ยดังเลยนอซอโลกดังนั้นอาถนาบายดังซอธาคือจะหอยกะกอคือตะลักคือทุ่มไม่นึงอดายดังซอแล้วโลกดังโลกทายโยคลันปันกอดายมาจองซาเล็ดเลือดเต้าก็มาไปจะดอกกระเปียไอ้แต่พอดก็ตีนมาเว้ยตีนมาโดนมดเลือดติดเลือดพอดตีนมาเว้ยตีนเว้ยเลือดติดตีใบเดิมก็เลยขาดสละก็โอ้มันดังกี่เทวีจังตายยันลูกทรวงเทวีย่อยดองมันดังมามันได้ซะตายยันทรวงเทวีเมียนบัดติดสาวใช่ไหมนั่นมาแผลเกยให้นิมนต์จะมาเตะขยำกันน้ำเย็นในคลายเลือดเต้าปลา
ไอ้จังประคุณมาจ้าเกทาเบอร์กอสร้างกฎสลาปัทโนปัจเจดได้หรือก็แปลหรือเฮหรือก็ไอ้หายกิทาเบอร์มันฉลองแต่การจีกลาจีจิงเจาะจีพลันจีประกู้จีตะไคร้อันนั้นเกย์ก่อนอัฐาเป็นแมนแปลธาได้คือเกทาเปียนังอัดปฏิสมนิมนต์จีมาถูกเจาะบามันเปิดให้เอาไว้บานจีมีนเกทาอนุทัยสมนิมนต์เฉลาเกทานานาแต่หามเกย์บกเกมีนหมดไหนตะเกียบเมียนมอดก็จะได้ทายปัญญาเกทานั่งเกทาตามโยลสอบเป้ส้มนิมนต์ชีบสาธุอีกิทาไปตามโยลสอบจอดแน่นาจีเนียโยลสอบอนุทัยเนี่ยได้ส้มนิมนต์ชีบสาธุเนี่ยได้โยลสอบคือเนี่ยได้เนี่ยอนุทัยเราจำที่มันเตะแม้นโยมือนี่ไปให้เจ้าอนุทัยรอบเล็บสัจจุสดกะละกะโลนังไงยามอะไรจังไอ้อนุทัยบอกสายอย่างปีเรื่องฉลองนั่งบันเต็งมือแต่เมียนเรื่องรายอย่างไม่ได้เต้อนุทัยส้มนิมนต์ฉลายหลบมือบอกปัดประกันมาจ้าดอยจำรานปากกายสัวนะจับแต่ไปดามปีมาสัวเกลหูขยมกันนะปอบมาได้นะปอบมาทำเดินเองคุยชังชังเต้เสียบกันเมียนปุยมมาบาลมาสัวขยมกันนะถ้าเลยในสกยมมาเรียกนึงอดเมียนเนี่ยสัวจำลายเนี่ยโตเร่จ้องมารอมนุษย์หน้ามันเนี่ยได้ปากไก่จำเนียงคางสัวจำลายเอาโยตสัวปุ่นเนี่ยโตในทางมารู้อันนั้นเมื่อกี้มาสัวยังขยมกันนะดังมกสัญญาหนึ่งอาตราเกบ้านเอาปุ่นยมมาบาลโยตบ้านอันนี้เบื่อสัญญาคิดถ่ายกาคือโลถ่ายกาเนี่ยสัวจำลายโยตสัวปุ่นรู้ไอ้อันนั้นขยมกันนะดังประคนมาจ้าดอยจำรานเรื่องนี้ตามปงสายวดาวัดปะน้อยสกปรีกับบาคายตะแก้วปีจนนอนชนะมาป้อนผมบุญรอยสายสับผมบุญนั้นเมียนลูกมีคมมาเนี่ยชมวดดวงอุ้ยกอดจ้าไปกอดเถื่อจ้าวัดปะน้อยนึงพองกอดเสเสปงสายวดาวัดปะน้อยนึงสตราบนในสตราจำลองบนตำนาตำนาคเนียนั้นในสกสูงยิงนั้นก็เมียนปงสายวดาวัดไปเฮียตึมตึมได้อันนั้นแปะปอนเรื่องก่อสร้างวัดอารามปันตะปงสาวดาวัดตะเฮียนตั้มตกจำขอยแล้วยิ่งที่วัดบันอยหนึ่งสั้นสเตปีสตราจุมลองบ้นกอดท่าเรื่องรายไม่หยุดเมนปิดดามลายมอนั้นเมนปีเนี่ยพระใดประปนนกขึ้นเทือบนนั้นมันได้บานฉลองซะเทือนั้นเทือออกใบตันดอกชนะไม่ออกได้บานฉลองแต่ถ้าใดนั่งก็ยีปราบประพันธ์ท่านในไอเนื้อยืนทุบบนใบตันดอกชนะไม่มันได้ฉลองซะแต่ไงนามุ้ยสลับเจ้าบนยืนบ่ายจังยีกระเทือบบนฉลองเออบ่ายจังไอเนื้อเตะบกกออมกอได้อันเตยเปรย์รออารวะพอใดนั่งก็เตยเปรย์อะไรกับออกกับวัวจังเตยสลับต่อกำลังเตยงวยได้ก็ได้เลื่อนในกรอมดามเชื่อทุ่มมวยตั้งเตยเลื่อนยึดแมนเตนโยสับทุ่มคลาสกิตาเพลิดเพลิดดาวแต่ฉันกอดท่าโยสอบนรกเพลิดนั่งท่าปุยมบาบาลังแดดดาวม้ามือมนุษย์โลกรอไงขนมโลกนี่หุ่นมินพบกลายโลกโลกมินใบทานสัวมุ้ยทานรัวมุ้ยหนึ่งมนุษย์มุ้ยแต่ยังไงแต่ทานเนื้อทานข้าวทานกระดาษอันนั้นยีกัดไปตามประเภทเนี่ยแต่เนื้อทานเนื้อคือแต่เนี่ยแต่เนื้อสาวบ้นไอ้จำในเนี่ยเตยทานรู้เนี่ยจะรองกั้มไอ้เนี่ยมาการชีมนุษย์คือเนี่ยมาก่อสร้างบะยืนใจบนอาหารจอมมาตลบประโมตรอบสมบัติเปียกโลบานบนร้านนานติดใจทานสัวนอกจะสาวบนดาวละอ้อพี่น้องจอมมามนุษย์แกเอาก่อสร้างเปียกเสียบแต่เมียนเนี่ยคลำมันมาก่อสร้างที่มาดอกใบไปจิตรวมเปิดบาปเซ็งเซ็งเปิดบาปแม่เปิดบาปไอ้เปิดบาปกึ่งเปิดบาปก้องเปิดบาปกระซองเปิดบาปอาจารย์ประมาคาเตรียมครูอบเชียเยียจามันสกอลเยมันสกอลตามันสกอลบามันสกอลเมมันสกอลคุณมันสกอลโตมันดังข้อมันดังไตรมนุนังไอ้มกตาอยู่ใครมกันยมบาบาโยเตนรัวบกงอติได้ไตรเตนรัวอาได้เชิญรัวบานเวไม่จะนำเมื่อตนนาประมาทแม่ประมาทเอวประมาทอาจาประมาทประซององหรือก็เข้าสามเณรสับยางนั่งได้เชิญปูยมบาบานั่งแต่งแต่ดาวคลอมมือมนุนั่งรอรอไงเสียแต่ดาวมาจอมกอดกับปองอันใดลุ้ยจับยอกอดไอ้ยังหายตามเปี่ยพลักกระทาจับเป็นลังกอดตึ้งได้ละจับเป็นลังกอดตึ้งยอตึ้งตอนจะถวายยมฤกษ์เอาสู้จำเราได้ยอตึ้งถวายปานแต่อั
ันก็บานสู้ท่านเลยไหนตื่นมาเมาอีน่าถักยมนั่งกับแม่ชื่อดังชื่ออ้อวัวจะถือบอลช่องปลุกยมถือบอลมาโยมดานบานช่องซอกก่อสร้างสลาเรียนสลาโชว์เตรียมในช่างมันได้ช่องซอกเสียบแต่ปันถ้าเอาจำยืนยืนเรื่องไอ้สับปีดามลอยมินเนี่ยดาลกีถือก่อสร้างกดก่อสร้างสลาหายเกี่ยวบานช่องซิเกี่ยวกับการจิตสักลาจินเจาะนั่นนั่งเนี่ยดำดำปูหายมันบานช่องก็แต่การจิตเรียกจะใส่เพราะจำนายข้างเนี่ยจีนดงให้มันบานฉลองก็แต่การจีเนียกรีกเนี่ยเรียนครูนาให้แจ้ที่ครูนงมามันเรียกจำนับรมลักคนครูนั่นนั่งเรียนไอ้แรงแช่นานาเมียนโกนให้มันรบปีที่ดำใบโกนโดยจิกาประกาะโกนจะดำนั่นนั่งไอ้ต่อแต่มุกรอโกนอันยีเรื่องรายจังทายอ๋อสนับเสียบตะกอดเนี่ยดังคลุนเปลือกยี่อันเดียวสอบซะนี่ยสอบไอ้ก็ล่อมาแล้วยสอบขึ้นบ้านยีเรื่องนั่งทับตลอดมาวันย่อเรื่องนั้นมาปรับดอยประปนก็เตรียมอ่อนนะก็บ้านในเตียนเรื่องนั้นต่อมาละโหดเยตานั้นจะล้มทาเรื่องนั้นไปแต่เรื่องตัดตามตัดไปจะโยสอบเต้ปันได้ไอ้ใครจะกาตัดบานได้ที่พระบายินก็แต่ตามพ่อที่หายแต่จะวอนนะจ๊ะบายินก่อสร้างดงให้เราจำดงอันแกเราสลับพรุ่งแต่แกเอาจะยืมดงนั้นอ่ะก่อสร้างสลาให้ในตะการสลาอันสลาอันกับโลสลับผู้มอกการจิตขมเอาอยู่แพร่สลานั่งหรือก็การจิตจิงเจาะในจำสลานั่งโดยจะนอนสำได้ประซองกระเรียกน้องมินโลกมองนาน้องอ้อยโกนใส่กอบเลยนั่งเชียงมาเลี้ยมเลยเชียงแต่ร้อดับแต่นาไอซาบดับเลยแต่โจ้แล้วลบแต่เว้นช่วยซาบบานประมาณไงโลกสะกดบาดเตยกับเธอบอลสอบโลกโรยปลาจอบสอบครบอากรซ่อนเป็นเด็กเคยได้ยินเด็กครูอันยากรอบเลยนั่งกับซอนั่งพินายโยบาให้กรมนั่งมามือก็โอ้ในดะได้แต่ไหนก็บานโยไปเลี้ยมาดับกว่ามือในเลยในขนมนั่งปั้นเป็นเมียนก้อนจิงเจาะมือในนั่งให้ก้อนจิงเจาะนั่งกาด้าไปอดเมียนดับกองจิงเจาะไอ้มือรุนได้ไปโจมาอดเมียนซ้อมไม่ก็เมียนก้อนจิงเจาะนั่งย่อเรื่องนั่งมาซัวสำนักตะซองกระริบบานสำนักตะซองกระริบไปเจาะทาเรื่องนั่งตาหาเมียนนาเต้เมียนธรรมชาติเวียนง่ายใจจังบานยังไม่ได้เตะสาติเขาเรียบสลับตัวอย่างไรจบจะเปียแต่จะโปอันจะโปอันสลายจะโปมันการจะขโมยมันหนึ่งจะโปน้องมันยังกระด้าฮะไปเมียนสลายมือเรียบสลับตัวสลายดำไปวนตอนบานกันไปประกันลบสลับพฤติการจะเป็นใครหนึ่งดำไปหนึ่งถือก็เมียนเนี่ยคลาเรียบสลับตัวสลายปลายนะเกิดประมูลตัววัดตัวสลายเยอะตัววัดราชงายังไงนะตัววัดกล่าวยิ่งทารุณยิ่งจะคลาเองไงนะตัววัดสลายโยชงายยังนั่งตัวที่ได้จังเต้ท้ายตะวัดตะเมียให้คนเต้ได้ตะวัดไอ้นาเต้สง่ายให้ไปช่วยทีนาม้วนจบจะแก่หนึ่งตะไลขยมเต้ได้แต่เต้ต้องคลายกระชายกายต้มมากระชายอันนี้มวนกายต้มกายชีคิกตีอ๋อให้ฉันเลยจบหนึ่งตะไลแล้วคือไม่เต้เป็นยมดำตะไลจบก็จบเจ้ายมนะปั่นตาแต่ยัดบอลไงฟลับยมบาบาลมาเลยแต่เต้ขยมตอนฟลับที่ขมินนามือตะไลแต่จบบอลแต่นั่งฟลับรู้จังไก่หนึ่งตะไลหนึ่งมั้งเก็บโบยเตยซาเล่ขยมเตยได้อัดนาจามเตี้ยเตยบอลเกี้ยวอัดนาจามเตี้ยอาเป็นระบุเมนก็ระบุแล้วเป็นอะไรไงสลับกับใบระบุไล่ประหยัดเตยแต่ระบุชอบแต่เตี้ยคลาดจริงจังหนึ่งเตี้ยอันนั้นมาปีจวนนะจัดจองคอยไปชอบเก็บเตี้ยเป็นเมียนแต่กาวเป็นช่างคลาดคลาดได้ตอนใต้เรื่องราวได้ประคนมาจ่าสู้นั่นมันแม่นเรื่องตะเต้คือเรื่องโยสอบเต้นนาในอังมาจ่าปากไก่สู้ส้มในมณฑตูลสาธุเชกาวกะเหล่าไซอนุทัยเรามณีลูกมัจฉาอนุทัยดอมมีสไรสู